أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އެއުރެން އެކަކު އަނެކަކާ ސުވާލުކޮށް އުޅެނީ ކޮން ކަމަކާ މެދުގަ ހެއްޔޭ؟ ބޮޑުވެގެންވާ ޚަބަރާ މެދުގައި. އެ ޚަބަރަކީ އެއުރެން އެއާ މެދު ޚިލާފްވެގެންވާ ޚަބަރެއް. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ، ނިކަން ހުރެ އެއުރެންނަށް އެނގޭނެތެ. ދެންވެސް ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ، ނިކަން ހުރެ އެއުރެންނަށް އެނގޭނެތެ. ތަންމައްޗެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ބިން ނުލައްވަން ހެއްޔޭ؟ އަދި ބިން ހިފެހެއްޓުމަށްވާ ކަޑަތަކެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ފަރުބަދަތައް ނުލައްވަން ހެއްޔޭ؟ އަދި ދެ ޖިންސުން ޖޯޑު ޖޯޑަށް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ހެއްދެވީމޭ. އަދި ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ނިދި އަރާމެއް ކަމުގަ ލެއްވީމޭ. އަދި ފޭރާމެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ރޭގަނޑު ލެއްވީމޭ. އަދި ދިރިއުޅުމަށް މަސައްކަތް ކުރުމުގެ ވަގުތެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ދުވާލު ލެއްވީމޭ. ގަދަފަދަ ވެގެންވާ ހަތް އުޑު ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ މަތީގަ ބިނާ ކުރެއްވީމޭ. އަދި އަލިކަން ގަދަ އޮށެއް، އެބަހީ އިރު، ތިމަން ރަސްކަލާނގެ ލެއްވީމޭ. އަދި ވާރޭ ވިލާތަކުގެ ތެރެއިން އޮހިގެން އަންނަ ފެން ތިމަން ރަސްކަލާނގެ ވެއްސެވީމޭ. އެ ފެނުގެ ސަބަބުން އޮއްޓަރާއި ފަތްޕިލާވެލި ފަޅުއްވާ ނެރުއްވުމަށްޓަކައި. އަދި ގަސްތަކުގެ ފަތްތައް ބޯކޮށް ހެދިފާވާ ބަގީޗާތައްމެ. ހަމަ ކަށަވަރުން ނިޔާ ކުރެއްވުމުގެ ދުވަސް ކަނޑައެޅިގެންވާ ދުވަހެއްކަމުގައިވިއޭ. ތާޅަފިލި ފުމެލައްވާ ދުވަހެއް، ފަހެ އެ ދުވަހުން ތިޔަބައިމީހުން މަޙްޝަރު ބިމަށް ބައިބަޔަށް އަންނާނޫއޭ. އަދި އުޑުތައް ހުޅުއްވާނެތެ، ފަހެ ދޮރޯށިތަކެއް ފަދައިން އެ އުޑުތައް ވާނެތެ. އަދި ފަރުބަދަތައް ލުހި ފުނޑުފުނޑުވެގެން ދާނެތެ. އަދި އެ ފަރުބަދަތައް އަވާމެންދުރެއް ކަމުގަ ވާނެތެ. ހަމަ ކަށަވަރުން ނަރަކައީ އެތަނަކުން ކުށްވެރިންނަށް ބަލަބަލާ ތިބޭ ތަނެއްކަމުގައިވޭ. ކާފިރުންނަށް އެއުރެން އެނބުރިގޮސް ތިބޭނެ ތަނެއްގެ ގޮތުގައި. އެތައް ޒަމާނަކަށް އެއުރެން އެތާނގާ ލަސްވެ ތިބޭ ޙާލުގައި. އެތާނގާ ފިނިކަމެއްގެ ރަހަވެސް އަދި ބުއިމެއްގެ ރަހަވެސް އެއުރެންނަކަށް ނުލިބޭނެތެ. ކެކިކެކި ހުންނަ ހޫނު ފެނާއި ނަރަކާގެ އަހުލުވެރިންގެ ގައިން އޮހޮރޭ ފާދިޔަ މެނުވީއޭ. އެއުރެންގެ ޢަމަލުތަކާ އެއްގޮތްވެގެންވާ ޖަޒާއެއްގެ ގޮތުންނޭ. ހަމަ ކަށަވަރުން ޙިސާބު ބެއްލެވުމަށް ނޭދޭ ބަޔަކު ކަމުގަ އެއުރެން ވޫއޭ. ބޮޑުވެގެންވާ ދޮގު ކުރުމަކުން ތިމަން ރަސްކަލާނގެ އާޔަތްތައް އެއުރެން ދޮގު ކުރޫއޭ. އަދި ކޮންމެ އެއްޗެއް ތިމަން ރަސްކަލާނގެ ފޮތެއްގަ ހިމެނުއްވީމޭ. ފަހެ ތިޔަބައިމީހުން ކުޅަ ނުބައި ޢަމަލުތަކުގެ ރަހަ ލިބިގަންނާށޭ. ފަހެ ޢަޒާބު މެނުވީ ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަކަށް އިތުރެއް ނުކުރައްވާ ހުށީމޭ. ހަމަ ކަށަވަރުން ތަޤްވާވެރިންނަށް ހުރީ ނަޞީބު ލިބެނިވި ތަނެކޭ. ބަގީޗާތަކާއި އަދި މޭބިސްކަދުރުތަކެއް. އަދި އެއްފުރާވަރުގެ ޒުވާން އަންހެން ކުދިންނެއް. އަދި ފުރިފާވާ ރާތަށިތަކެއް. ބާޠިލު ވާހަކަތަކެއް އަދި ދޮގެއް އެއުރެން އެތާކު ނާހާނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ލިބެނިވި ޖަޒާއެއްގެ ގޮތުގައި، ފުދިގެންވާ ދެއްވުމެއްގެ ގޮތުގައި. އުޑުތަކާއި ބިމާއި އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއްގެ ވެރި ރަޙްމާން ވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުންނޭ. އެކަލާނގެ ޙަޟްރަތަށް ބަސް ދެންނެވުމަށް އެއުރެންނަކަށް އެއްވެސް ބާރެއް ލިބިގެނެއް ނުވެތެ. ޖިބްރީލުގެފާނާއި މަލާއިކަތުން ސަފަކަށް ޤާއިމްވެ ތިއްބަވާ ދުވަހެއް، ރަޙްމާން ވަންތަ ރަސްކަލާނގެ އެމީހަކަށް އިޛްނަ ދެއްވާ، ޙައްޤު ތެދުބަހެއް ބުނެފި މީހަކު މެނުވީ އެކަކަށްވެސް ވާހަކައެއް ނުދެއްކޭނެތެ. އެއީ ކަށަވަރުވެގެންވާ ދުވަހެއް. ފަހެ ބޭނުން މީހަކު އެމީހާގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވުމެއް ހިފާފާ ހުށިކަމެއް. ހަމަ ކަށަވަރުން ކައިރިވެގެންވާ ޢަޒާބެއްގެ ވާހަކައިން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އިންޒާރު ކުރެއްވީމެ. އެއީ އެމީހެއްގެ ދެއަތުން އިސްކޮށްފާވާ ކަންތައް އެމީހާ ދެކޭނޭ ދުވަހެއް. އަދި ކާފިރުވި މީހާ ބުނާނެތެ، އޭ ސަހަރޯއެ، ތިމަން ވެއްޔަށް ވީނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔެ؟